އަދި 2008 ވަނަ އަހަރު ރައްޔިތުން ގާތު އެހީމާ، ރައްޔިތުން އެދޭ ބަދަލަކީ ވަތަން އެދޭ ގޮތަށް ކަމަށް ބުނުމުން މިއަދާ ހަމައަށް އަޅުގަނޑުމެން ތިބީ އެކަމުގަ ފައިތިލަ ސާބިތުކޮށްގެން. އަދި މިއަދު ރައްޔިތުން ގާތު އަލުން އެހީމާ ރައްޔިތުން ބުނަމުން ގެންދަނީ ބަދަލު ތަރައްޤީ ގާއިމްކޮށްދޭށޭ. އާދެ، ޤާސިމް އިބްރާހިމް މިއަދު ދިވެހި ރައްޔިތުންނަށް މި ވަޢުދުވަނީ މިނިވަންކަމާ ނޫރާނީކަން. ތިންވަނަ ދުނިޔޭ ގައުމަކުން ދެވަނަ ދުނިޔޭ ޤައުމަކަށް ދިވެހިރާއްޖެ ހަދާދޭނަންކަން. އަދި ޤާސިމް އިބްރާހިމް މިއަދު މި ވަޢުދުވަނީ މި ޤައުމު ބަދަލު ކުރާނެކަން، އަދި މި ޤައުމު ތަރައްޤީ ކުރާނެކަން، މިނިވަންކަމާ ނޫރާނީކަން ދިވެހި ރައްޔިތުންނަށް ހޯދާދޭނެކަން.